নদী পর্বত উপর অতি সুনির্মল জল শোভে মনোহর। তীরে রে বা নাথ বিষ্ণু মূর্তি চতুর্ভুজ, প্রণমেন যুধিষ্ঠির সহিত অনুজ। এরে রৈবত টেঙেরাগর মাঝে আজি পাঁচবি বুলি। তানু ইমা গঙ্গা স্বর্গত্ত বুড়িয়া আছেগো। এ গঙ্গার ধারা ওদে যুধিষ্ঠির মহারাজ আই স্বর্গে দিলা, আগেত্ত জিজ্ঞাসা না। খালকরে তা কিহান বুলতে প্রভুর শ্রীচরণেত্ত বুলি যদি গঙ্গার সৃষ্টি হয়, তাইলে ইমা গঙ্গার পারে পারে যদি যাউরিগা, তার সৃজন স্থান পর্যন্ত যদি মি ভুলে হাতে প্রভুর চরণহান পেয়া বুলিয়া, এ উদ্দেশ্যলো যাত্রা করের তা গঙ্গার পারে। এপেইর মাঝে টেঙেরাগর মাঝে নাঙহান তার রেবা নদী। এ রেবা নদী এগর পার এগর মাঝে স্বয়ং বিষ্ণু নারায়ণ এপেই বিগ্রহ আছে ও চতুর্ভুজ রূপ ধরিয়া এপেই মূর্তি মালইয়া মন্দিরে ও কতিতে হবা আছে সুশোভন নানা ধরনের ধাতু মণি মুক্তা হীরা এতালো এ মন্দির এগো লিখাত করেছি। এপেইর মাঝে পাঁচবি বুলি সাধারণ ভক্তি করিয়া প্রভুরাং আশীর্বাদ মাত্রা গোবিন্দের শ্রীচরণ উহান চালা করে গাউলিয়া মাগিয়া হরিধ্বনি আহান করিয়া ঔপেইত্ত উরি তানু তাপু তাপু উত্তরাভিমুখে যিত্রাগা সময়।